ก็มันว่าง คือพวกเจ้าเฮ็ดกระดาษออกจากผ้า เฮ็ดขวดน้ำ เฮ็ดก้อนหินก้อนนั้นนี่ออกเลย พวกเจ้าคิดบ่ออกเลยว่ามันออกได้แบบใด ก็ตอนมันว่าง มันจะเอาหยังมาคิดออก ก็มันว่าง ว่าง มันต้องปราศจากความคิดนึก ปราศจากความรู้สึก ปราศจากความปรุงแต่ง ปราศจากสัญญาพร้อม สัญญา เวทนา สัญญา สังขาร วิญญาณ ช่วงมันว่าง มันบ่มีหยังเสียเลยเด้ จักมันขณะเดียว จักบ่ล่ะ ท่านตัว แล้ว คำว่าใจคืออารมณ์ความรู้สึกที่ยังข้องอยู่ ข้องอยู่ในสุข เฮาเลยทุกข์ ทุกข์อันเราควรกำหนดรู้เด้ อย่าลืมเด้ ทุกข์ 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 คนเฮาคือจะตัดออกไปเลยเด้ บ่ได้เห็นหาสาเหตุมันเด้ มันเลยละบ่เป็น จักบ่ล่ะ แล้วบ่ต้องไปพักใสไลส่งมัน เบิ่งมัน ก็อธิบายหลายมันยาว มื้อนี้เอาสั้นๆ ตรงที่ว่า ถ้าเฮาอยู่กับลมหายใจ สติ รู้สึกตัวอยู่กับลมหายใจเข้าออก มีอาการปีติเกิดขึ้นพร้อม นี่อยู่แค่กับมันแค่นี้แหละ เวทนาเกิดไม่ได้ พอใจและไม่พอใจเกิดไม่ได้ สัญญาก็เกิดไม่ได้ เกิดบ่ได้ต้องบ่ไปคิดแหม สังขารนี่มันก็บ่ไปคิดแหม ความคิดนึกปรุงแต่งเกิดไม่ได้อีก ก็มันบ่ไปคิดถึงบุคคลสัตว์สิ่งของ วิญญาณรับรู้ความรู้สึกในความพอใจและไม่พอใจเกิดไม่ได้ แม่นบ่ล่ะบาด แล้วเฮ็ดอยู่ในฮูดังนี้ พระอรหันต์อยู่ในฮูดัง นิพพานก็อยู่ในฮูดัง พวกเจ้าแล่นหาทางนอก แล่นหาพระอรหันต์องค์นั้นองค์นี้ บ่เห็นดอกเนาะ เห็นแต่คน นั่นแหละ จึงบอกว่า พระอรหันต์กับปุถุชน มีร่างกายเหมือนกัน เจ็บปวดร้อนหนาวหิว ตายเน่าเหม็นคือกัน เห็นบ่ แต่ว่าสิ่งที่บ่คือ เพิ่นบ่มีความคิดปรุงแต่งในความอยากได้อยากดีอยากมีอยากเป็นแล้ว เพิ่นเลยบ่มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจนี่ เพิ่นวางอุปาทานขันธ์ห้าแล้ว ละอุปาทานขันธ์ จักบ่นี่ เวทนาไม่มี หมายถึงพอใจและไม่พอใจก็บ่มี สัญญาในความอยากได้ อยากเป็นอย่างโน้นอย่างนี้ก็ไม่มี ความคิดปรุงแต่งในความอยากได้และอยากเป็นก็ไม่มี เมื่อไม่มีสิ่งเหล่านี้แล้ว วิญญาณหมายถึงความรู้สึกพอใจและไม่พอใจเกิดขึ้นมาได้นี่ ไม่มี นั่นแหละ พระอรหันต์เป็นแบบนั้น ส่วนร่างกายก็หิวร้อนหนาว ผู้ติดยาสูบก็สูบคือเก่าหั่นแหละ เรียกว่าล่ะ นั่นล่ะ บอกไปอีกเดี๋ยวก็หาประเด็นมาอีกละ หามึงนี่ ผู้กินข้าวก็กินข้าวคือเก่าล่ะ ไคแน่บัดมันจั่งบ่มีแนวเถียง เดี๋ยวมันสิบ่ให้พระอรหันต์กินข้าว บ่ให้พระอรหันต์หัว บ่ให้พระอรหันต์ด่า ให้อยู่คือพระพุทธรูปนี่เนาะ แม่นว่าซั่น แต่ขนาดมันอยู่แต่เพิ่นก็คนก็ยังด่าเพิ่นอยู่ พระพุทธรูปก็เลย พระอีหยังบ่เคยเห็นแนวนี้พะนะ เอ้ย บ่เคยเห็นแล้ว มันก็อีห่าสันดานหมา ใครอยู่ดอก เฮาบ่แม่นพระอรหันต์ มันด่าแม่งโคตรพ่อโคตรแม่งเลย จั่งซั้นเด้ จั่งซั้นแหละ แต่พวกอันนั้นก็ว่าเข้าไปแหละ อย่างง่ายๆ เด้บัดนี้ ถ้าเฮาความเข้าใจนี่ง่ายๆ นี่ เหลือแต่การกระทำของเฮาเอง บ่เกินวิสัยของทุกๆ คนดอก แม่นบ่ซั้น บ่เกินความเพียร บ่เกินความพยายามของแต่ละคนแต่ละคนดอก ก็บ่แม่นว่าเฮ็ดมื้อเดียวก็สิมาได้ส่ำเพิ่นเนาะ แม่นบ่ล่ะ ก็เรียนรู้มัน 30 กว่าปีแล้วเด้ บ่ได้น้อยๆ เด้ อันที่เฮ็ดผิด เฮ็ดผิด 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 จักว่านี่บ่ได้ว่าเฮ็ดถูกจักเทื่อเด้ เฮ็ดผิด เฮ็ดผิด เฮ็ดผิดมาตลอดนี่ แล้วถูกหรือบ่ถูกก็เฮ็ดเอาได้แต่ของเองน่ะ พวกเจ้าสิไปหาทางใดก็บ่เห็นดอกพระอรหันต์ มันบ่มีผู้ใดเป็นเด้ ผู้เขาเจ้าเป็นพระอรหันต์แท้ๆ เขาเจ้าบ่ได้ว่าเขาเป็นเด้ กูบ่ฮู้จักโลดเด้ ว่ากูไปเบิ่งแน่โลดแล้ว จั่งซั้นแหล้ว มันบ่มีผู้ใดเป็นเด้บาดนี้ บาดมันเป็น มันฮอดหม่องหั้นแล้ว มันบ่มีแนวคำสิมาเทียบ เขาเจ้าได้เทียบเป็นภาษาซื่อดอก นิพพานก็เหมือนกัน มันก็บ่ได้แม่นรูปร่างตัวตนอีหยังดอก คือความว่าง เฮาสิ เฮ้ย คำว่าว่างสิอธิบายว่าจั่งใด ก็มันบ่มี ความคิดสิไปว่าจั่งซั้นในหั้นก็บ่มี สัญญาในหั้นก็สังขารบ่มี วิญญาณบ่มี มันจบแล้ว จักว่าล่ะ แล้วจิตบ่มีหม่องตั้ง ภพดับแล้ว วิญญาณ ภพต่างๆ น่ะ มันดับเบิดแล้ว ความคิดเพิ่นก็มีธรรมดาแหละ จักบ่ แต่เป็นความคิดแบบเหมือนปุถุชนแหละ แต่ว่าบ่มีอารมณ์ จักบ่นี่ คือจั่งเฮ็ด คือจั่งสิเฮ็ดกุฏิหลังนี้ สิอยากได้รถแบบนั้นแบบนี้ มีคือกันนั่นแหละ แต่ว่าเขาเจ้าบ่มีอารมณ์ จักบ่นี่ รถนั่นเป็นจั่งใดคือแน่ เขาเจ้าก็ฟังผู้อื่นเว้า รถอันนี้ประหยัดน้ำมันเด้อ จั่งซั้นจั่งซี้เด้อ ดีๆ เด้อ นี่ โอ้ เขาขายอยู่ไส ก็คิดอยู่ จักบ่ล่ะ ราคาเท่านั้นเท่านี้ เป็นตาผ่อนไหวบ่เฮา เป็นตาซื้อสดบ่เฮา ก็มีอยู่ แต่ว่าบ่มีอารมณ์ จักบ่ล่ะ จั่งซั้นแหละ โอ้ย อันมื้อใดก็เว้าสุดซุมื้อล่ะ ไผก็เลย แล้วเบิ่งพอส่ำนั้นแหละเนาะ ขึ้นอยู่กับเฮาเฮ็ดเอาเด้อ บ่มีผู้ใดเฮ็ดให้ไผได้ เทียบง่ายๆ คือกินข้าวนั่นแหละ บ่มีผู้ใดกินอิ่มเทียมกันได้เด้ เนาะ ปวดแข้วก็คือกัน ก็เฮามันมีแต่ปวดแข้ว มันเลยถนัด ก็บ่มีผู้ใดเอาความปวดแข้วไปให้กันได้แหม เนาะ เจ้าของก็เลยรู้รสแห่งความเจ็บปวดของเจ้าของเอง กินข้าวก็เจ้าของก็เลยกินไปกินมาก็เลยอิ่มเอาเองอยู่เด้ล่ะ บ่มีผู้ใดนับคำข้าวเจ้าของดอกอยู่นี่ หรือกำหนดเอาไว้ กูสิกินห้าคำจั่งอิ่ม กูสิกิน 15 คำจั่งอิ่ม ก็บ่มีผู้ใดว่าเด้ แต่ว่ากินไปเรื่อยๆ ก็อิ่มเองเด้เนาะ แม่นบ่ล่ะ นั่นแหละ อันนี้ก็เหมือนกัน เฮ็ดไปเรื่อยๆ ทำให้บ่อย ทำให้มาก เดี๋ยวมันก็เกิดความเคยชิน มันก็อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชา อุทปาทิอาโลโก มันก็เกิดขึ้นตั๊ว จักบ่ล่ะ ในเมื่อว่าแสงสว่างแห่งธรรมมันเกิดขึ้นแล้ว เมื่อจิตสงบ เขาว่าสงบมันอยู่ในลมนั่นแหละ อิหยังก็เลย อุทะ อุทะ นี่ จักบ่ล่ะ นั่นแหละ แสงสว่างแห่งธรรมได้เกิดขึ้นแล้ว ญาณได้เกิดขึ้นแล้ว วิชชาหมายถึงความรู้ตามความเป็นจริงได้เกิดขึ้นแล้ว อุทปาทิญาณัง อุทปาทิปัญญา อุทปาทิวิชชานี่ ความรู้แจ้งเห็นจริงได้เกิดขึ้นแล้ว อุทปาทิอาโลโก แสงสว่างเกิดขึ้นได้บัด บ่แม่นแสงคือหลอดไฟดอก นั่นแหละ สว่างไสวในใจของเฮาเนี่ยเป็นอุปมาอุปไมย บ่แม่นสว่างแบบดวงอาทิตย์ดอก ความว่างที่หาประมาณบ่ได้ จักบ่ล่ะ มันบ่แม่นความมืดแบบหาประมาณบ่ได้ เฮาหลับตาลงนี่ความมืดหาประมาณบ่ได้เลยเนาะ เพราะว่ามันบ่เห็น เห็นแต่ความคิดความจำมันนั่นเด้เนาะ ลองมืดแบบบ่มีอิหยังลองเบิ่งเด้อ แล้วถ้าสิมืดแบบสายตา เฮาไปอยู่ในที่มืดตัวหนึ่ง หลับตาลงแล้วมันบ่เห็นหยังเลย มันมืดแบบนั้น แต่ว่าความสว่างทางธรรมนี่ หลับตาลงมันสว่าง จักบ่ล่ะ มันบ่อั้นตู้ มันบ่ตีบตันแล้ว นั่นแหละ อุทปาทิอาโลโก แล้วผู้ใดเฮ็ด ผู้นั้นก็สิฮู้ในตนเอง แต่สิเอาความว่าง เอาความว่าง เอาความปล่อยวาง เอาความเป็นอนัตตาออกมาเว้า มันเว้าบ่ได้เด้ เอาความเป็นธรรมธาตุ เอาความเป็น มันบ่มีความเป็น เอา สมาทาน